హే గైస్ వెల్కమ్ బ్యాక్ టు న్యూ బ్రాండ్ వీడియో. ఈ వీడియోలో ఏం చూడబోతున్నాం అంటే చిత్తూరు టు కాంచీపురం చిన్న మోటార్ వ్లాగింగ్ అయితే చూడబోతున్నాం. పదండి, నా వ్యూలో అయితే నేను మోటార్ వ్లాగింగ్ చూపిస్తాను. మీరు మన ఛానల్కి కొత్త అయితే ఇంకా ఎందుకు లేట్, సబ్స్క్రైబ్ చేసి మన వి స్క్వాడ్లో మెంబర్గా జాయిన్ అయిపోండి. మీకు ఈ వీడియో నచ్చితే మర్చిపోకుండా లైక్ చేయండి, నచ్చకపోతే కమెంట్ చేయండి. గైస్, మీరు మన ఛానల్ కొత్తగా అయితే మర్చిపోకుండా సబ్స్క్రైబ్ అయితే చేయండి. బ్రేక్ ది బెల్ బటన్ టు గెట్ ది నోటిఫికేషన్. ఇంకేమైనా మర్చిపోయినావా బా? ఏదో ఒకటి మర్చిపో, మళ్ళీ ఒకసారి నీళ్ళు తాగేసొద్దాము. మా ఫ్రెండ్ వాళ్ళ ఇంటికి వచ్చి వాడిని అయితే పిక్ చేసుకున్నాను. వాడు బెంగళూరు పోవాలన్నాడు. సార్ రారా, నేను పోతా ఉన్నాను సార్, బంగారు పనులు వదిలేస్తాను అనేసి అయితే ఎవరికి మంచినాను. సరే తమ్ముడు, ఉండరా బా. సేఫ్గా చూసుకో. సర్రా టాటా. మీకు మొత్తం మోటార్ బ్లాగింగే కావాలంటే కూడా ప్లేలిస్ట్ అయితే ఉంటుంది. ప్లేలిస్ట్లో పోయి చెక్ చేసుకోండి. చూడండి, ఇదిగో ఇది చిత్తూరు కలెక్టర్ ఆఫీస్. ఈ స్పీడ్ బ్రేకే కనపడలే. అక్కడ ఏమి పోలీసు అయితే ఉన్నారు, పోలీస్ కారు. చూద్దాం. దేవుడా, ఎవరు పట్టుకొని ఉంటే చాలు దేవుడా నన్ను. ఓకే, థ్యాంక్ గాడ్. అమ్మా, గవి అని ఆడ నిలిపేస్తారు రా వీళ్ళని. హెల్మెట్ వేసుకుంటే ఇదొక సేఫ్టీ. ఎవరు మన పట్టించుకోరు, అందుకే హెల్మెట్ వేసుకోండి. వాళ్ళ సేఫ్టీకి కాదు కదా చెప్తుంది, మన సేఫ్టీకే.
కారు తీసుకొని కారు చిన్న స్క్రాచ్ పడుతూ ఉంటే అయ్యో స్క్రాచ్ పడిపోయింది అంటాం. తలకి హెల్మెట్ వేసుకొని రాలేదంటే తలకు స్క్రాచ్ పడుతుంది అంటే స్టైల్, హెయిర్స్ కూడా వస్తాయి. ఏంటి 4 రోజులు హెల్మెట్ వేసుకోకుండా మీకే అలవాటు అయిపోతుంది. హెల్మెట్ లేని అసలు తోలేదాన్ని కూడా బుద్ధి రాదు. పక్కనోడు చూడు కదా, ఇంద్రా హెల్మెట్ వేసుకో, ఇంద్రా జాకెట్ వేసుకో అనేసి. 4 రోజులు బతకాలంటే ఈరోజు మనం చూసుకోవాలి. అప్పుడే 4 రోజులు బతుకుతాం. లేదంటే 2వ రోజు పాలు పోసేస్తారు. కాబట్టి సేఫ్టీ ఈజ్ ఫస్ట్. నెక్స్ట్ ఇంకేదైనా అన్న ట్రాక్టర్లు తీసుకుని పోతున్నాడా? ఒక ట్రాక్టర్, ఒక గొడుగు, 2 ట్రాక్టర్లు కాదు. వాయిస్ లైట్ నాయిస్ వస్తే దయచేసి అడ్జస్ట్ చేసుకోండి ప్లీజ్. మీరు సపోర్ట్ చేయండి. 1 డే అయితే 1 డే అన్ని A to Z క్లియర్గా అయితే వాయిస్, ఆడియో, వీడియో ఎవ్రీథింగ్ అయితే ఇస్తానని మాటిస్తున్నాను. బాయ్ थोड़ा वेट थोड़ा सा चेंज डाल మన సైడ్ పోదాం. వెనకాల లారీ వస్తుంది, కార్లు వస్తుంది. కార్ భయ్యా భయ్యా సైడ్ వెళ్తుంది. ఓ భయ్యా ఆ లారీ వచ్చి అందుకున్నాడు. వీడు ఎక్కువ అవుతున్నాడు. సిలిండర్ ఇది మేబీ ఇండస్ట్రియలా లేదా హాస్పిటలా? ఏజిఎన్ కార్ రావటం మనం వెళ్ళిపోదాం అయితే ఇలా వెళ్ళిపోయా. ఇక్కడ స్లో చేసుకుని టైం ల్యాప్స్ అయితే పెట్టుకున్నాం. ఇక్కడ ఫోటోకి బాగా తీయచ్చా? ఇక్కడ నిలుపుకొని వీడియోని టైం ల్యాప్స్లో పెట్టుకుందాం. టైం ల్యాప్స్లో పెట్టుకుని మనం చెప్పుకుంటా పోతా ఉందాం. ఏమో ఎన్నో కిలోమీటర్లు రైడింగ్ వచ్చాను. మరి బిల్డప్ వీడియో అయితే టైం ల్యాప్స్ పెట్టేసి పోతూ ఉంటే లిఫ్ట్ అయితే అడిగినాను. నేనైతే క్యాజువల్గా లిఫ్ట్ అయితే ఇచ్చాను. బట్ వన్స్ లిఫ్ట్ ఇచ్చే అతనుతో కాన్వర్సేషన్ చేసినాకే తెలిసింది అతను ఇంత దూరానికి వచ్చేదానికి ఎంత స్ట్రగుల్ అయితే వచ్చినాడు అనేసి. ఇకపై మొత్తం మన కాన్వర్సేషన్ మొత్తం తమిళ్లోనే ఉంటుంది. మీకు తమిళ అర్థమైతే మర్చిపోకు, వినండి. అలా మీకు తమిళ్ రాకపోతే ఏం పర్లేదు, నేనైతే తెలుగులో ఎక్స్ప్లెయిన్ చేస్తాను. బెంగళూరు నింద వరింగ్లా? நேற்று எத்தனை மணி கிளம்புனீங்க? எதில் லாரியில் வந்தீங்களா? எங்க சித்தூர் வரைக்கும் வந்தீங்களா? எங்க சித்தூர் வரைக்கும் வந்தீங்களான்னு? விஜயவாடாலே இறக்கிட்டாங்களா பஸ்ஸில்? எங்கே போனோம் நீங்கள்? எங்கே ஊர் எங்கே போனோம்? தென்காசி. ஒரிசாவா? ஓகே. புவனேஸ்வர்லேருந்து விஜயவாடா வரைக்கும் பஸ்ஸில் வந்து நின்றுங்க. சென்னை போக வேண்டிய கோயம்பேடு போயிட்டு அங்கே போய் நம்ம ப்ரைவேட் பஸ்ஸில் மாறிக்கலாம். ஏன்னா
சாப்பிட்டீங்களா? சாப்பிடக்கூடாதா? என்ன ஆச்சு? யார் இறந்துட்டது? உங்கள் சிஸ்டர். இப்போ மொபைல் எல்லாம் எடுத்துட்டாங்களா? தண்ணி கூட இல்ல. எனக்கு ஒரு 20 மட்டும் கொடுக்க முடியுமான்னு கேட்கலான்னு போனேன். மாதிரி சிரிச்சதை நான் முடிவு பண்ணேன். அது கேட்டு போயிடலாம். அதே காசு அதுதான் பேசுவோம். இந்த பஸ் ஸ்டாண்ட்ல இருந்து சுற்றி வந்துட்டு காசு கேட்பாங்க இல்லை பாருங்க 24 hours அங்கேதான் இருப்பாங்க குடிப்பாங்க அவங்களுக்கு. కూడా అతనే అయితే ఏం చెప్పినాడంటే అతను ఒరిస్సాలో క్వాలిటీ ఇంజనీర్ అయితే పనిచేస్తున్నాడంటే వాళ్ళ సిస్టర్ చనిపోయి 1 year అయితే అయింది. ఇంకా బట్టలు పెట్టేదానికి అయితే పోవాలనేసి భువనేశ్వర్ టు చెన్నై బస్సు అయితే ఎక్కినాడంట. బస్సు ఎక్కి ఇంకా అతని బ్యాగ్లో 25,000 అమౌంట్ అండ్ మొబైల్ పర్స్ అయితే పెట్టుకుని పక్కనే దాన్ని పట్టుకునే పనుకున్నాడంట. ఇంకా లాంగ్ జర్నీ అనేసి షార్ట్ అయితే వేసుకుంటున్నాడంట. ఒక బ్యాగ్ వచ్చి పైన పెట్టినాడు, 2 బ్యాగులు క్యారీ చేసినాడు, ఒకటి వచ్చి పక్కన పట్టుకుని పనుకున్నాడు. మంచి మిడ్ నైట్ టైంలో విజయవాడలో అయితే చెకింగ్ వచ్చింది అనేసి లేపినారంట. చూస్తే బ్యాగ్ కనపడలేదంటే ఇంకా కండక్టర్కి వాళ్ళకి ఇన్ఫార్మ్ చేసినాడు. వాళ్ళు మీ థింగ్స్ మీరే చూసుకోవాలి, మేము రెస్పాన్సిబుల్ కాదు అనేసి ఇంకా చెప్పినారంట. సరే అనేసి ఇంకా విజయవాడలో అయితే దింపేసినారు. ఇంకా విజయవాడ నుంచి అతను అమౌంట్ అడిగితే ఇంకొక మారి చీప్గా చూస్తారనేసి అతను లిఫ్ట్ నిలుపుకుంటూ అట్ట వస్తూ ఉన్నాడు. అట్లా నాకు ఎక్కడ కనపడ్డాడంటే చిత్తూరులో అయితే కనపడ్డాడు. చిత్తూరు నుంచి ఒక మారి అయిపోయింది. సరే బ్రో నేను ఫుడ్ ఏమైనా తింటారని అడిగితే లేదు బ్రో అక్కడ పోయి అక్కడ గుడ్లు పెట్టేసి ముక్కుని దీపం చూసిన తర్వాతే మేము తింటాము, అట్లా సాంప్రదాయం ఉంది అన్నారు. సరే వాళ్ళ సాంప్రదాయాన్ని మనం రెస్పెక్ట్ చేయాలనేసి సరే బ్రో అనేసి అయితే నేనైతే ఒక పానీపూరి మళ్ళీ 3 అంటి పండ్లు ఒక జ్యూస్ బాటిల్ అయితే తీసినాను. ఫస్ట్ వద్దన్నాడు, బట్ అట్ట చెప్పి అయితే కన్విన్స్ చేసి అయితే ఇచ్చేసినాను. இது சாப்பிடுங்கண்ணா சாப்பிடுங்கண்ணா. இல்லை வச்சு நான் போகிற போங்கிறேன். சாப்பிட்டே வாங்க அப்போ வாங்கண்ணா. Lista para dar todo round, pam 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 pam. Are you now? Pam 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 pam. Estoy lista para pam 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 pam. Are you now? Pam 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 pam. Are you down there? Pam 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 pam. Are you now? Pam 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 pam. వి స్క్వాడ్ రేంజ్లో హెల్ప్ చేయకపోయినా మనము ఏదో కొద్దిగా మన వంతు సహాయం అయితే చేద్దామనేసి నా అకౌంట్లో నేను 500 అయితే ఏటీఎంలో విత్డ్రా అయితే చేసుకుని అయితే వచ్చేసినాను. ఆల్రెడీ అడిగాను బ్రో మీ ఊరికి ఇక్కడ నుంచి ఇంకా టికెట్ ఎంత పడుతుంది అంటే 400 దాకా పడుతుంది బ్రో అని. సరే బ్రో నేనైతే అమౌంట్ అరేంజ్ ఇస్తాను, నువ్వైతే డైరెక్ట్ బస్ ఎక్కి వెళ్ళిపోయినా. అతనైతే ఒప్పుకోలేదు. లేదు బ్రో నన్ను హైవేలో దింపి నేను లిఫ్ట్ ఎక్కిపోతాను అన్నాడు. ఆల్రెడీ నైట్ అయిపోయింది, సేఫ్ కదనేసి అట్ట కన్విన్స్ చేసేసి అయితే అతన్ని బస్ స్టాండ్కి అయితే తోడుకుని పోయినా. అక్కడ పోతే ట్రైన్ జంక్షన్ అయితే ఉందన్నాడు. సరే ట్రైన్లో పోతే ఇంకా చీప్గా అయిపోతుంది బ్రో, బిన్నే వెళ్ళిపోవచ్చు అన్నాడు. సరే బ్రో డైరెక్ట్ వెళ్ళిపోవచ్చు అన్నాడు. సరే బ్రో అనేసి ఎక్కడంటే అక్కడ లోకల్ పీపుల్ అయితే 3 kilometers అన్నాడు. బట్ 3 kilometers అన్నాడు. సరే బ్రో నేనైతే తోడుకుని వెళ్తాను అనేసి పోతే యాక్చువల్గా అయితే 3 కాదు 6 to 7 kilometers అయితే ఉండింది. బట్ అక్కడికి పోయినా కూడా అన్ఫార్చునేట్లీ ట్రైన్స్ అయితే లేదు, మార్నింగ్ అయితే వస్తుందన్నారు. సరే అనేసి ఎంత స్పీడ్గా పోయినామో అంత స్పీడ్గా రిటర్న్ అయితే మళ్ళీ ఆ బస్ స్టాండ్కి వచ్చేసినాం. ఇప్పుడు కాంచీపురం పోవాలి, ఇంటి సైడ్ పోయినా మన దగ్గర ఉన్న డబ్బు వచ్చి
అక్కడ ఏటీఎం విత్డ్రా చేసిన 500 ప్లస్ నా హ్యాండ్లో ఒక 140 ఉంది. 640గా ఇచ్చేసి సరే బ్రో చూసి బ్రో అనేసి నేనైతే బస్ ఎక్కిచ్చేసి అయితే వచ్చేసినాను. காஞ்சிபுரம் இப்படி தான் போவோம். சரி பாய்ண்ணா. சரி நான் கால் பண்ணா. వెళ్ళిపోయాడా బ్రో? యాడా బ్రో వస్తావు నువ్వు? నేను చేసిందని గొప్పగా అయితే చెప్పుకోవడం లేదు, ఎందుకంటే కర్మ వేసే భూమని. ఈరోజు నేను ఒకరికి హెల్ప్ చేస్తారు, రేపు నాకెవరో ఒకరైతే నాకైతే హెల్ప్ చేస్తారు. స్ప్రెడ్ పాజిటివిటీ, కట్ నెగిటివిటీ. ఇంతటితో వీడియో అయితే ఎండ్ చేసుకుంటున్నాను. వీడియో నచ్చితే మర్చిపోకుండా లైక్ చేయండి, నచ్చకపోతే కమెంట్ చేయండి. బ్రేక్ ది బెల్ బటన్ టు బికేమ్ ఏ వి స్క్వాడ్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్. Welcome to my YouTube channel, guys. Please whatever. Please okay, thank you.